దేశంలోని 27 రాష్ట్రాలు సాధారణ లేదా అధిక వర్షపాతాన్ని కలిగి ఉన్నాయి. ఆదివారం తెల్లవారుజామున ఢిల్లీలోని పలు ప్రాంతాల్లో వర్షం కురవడంతో కొన్ని ప్రాంతాలు జలమయమయ్యాయి. గత 24 గంటల్లో 2.9 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. కనిష్ట ఉష్ణోగ్రత 26 డిగ్రీల సెల్సియస్, గరిష్టంగా 36 డిగ్రీల సెల్సియస్ కు చేరుకునే అవకాశం ఉందని అంచనా వేసింది. హిమాచల్ ప్రదేశ్ లో భారీ వర్షాల కారణంగా పలు చోట్ల కొండ చర్యలు విరిగిపడ్డాయి. వరదల కారణంగా 288 రోడ్లు మూసుకుపోయాయి. లాహౌల్, స్పితి, చంబా, సిర్మౌర్ జిల్లాల్లో ఆస్తి నష్టం వేదికలు వెలువడ్డాయి. అయితే ఇటువంటి ప్రాణ నష్టం అయితే జరగలేదు. ప్రాంతీయ వాతావరణ కార్యాలయం ఆరెంజ్ హెచ్చరికను కూడా జారీ చేసింది. 5 జిల్లాల్లో కాంగ్రా, మండి, సిమ్లా, సోలన్, సర్మౌర్లోని పలు ప్రాంతాల్లో భారీ నుండి అతి భారీ వర్షాలు కురుస్తాయని హెచ్చరించింది. అలాగే కేరళలోని పలు జిల్లాలకు ఆరెంజ్ అలర్ట్ ప్రకటించింది. రాబోయే రోజుల్లో అతి భారీ వర్షాలు కురుస్తాయని ఐఎండీ అంచనా వేసింది. రానున్న 4 రోజుల వరకు రాష్ట్ర వ్యాప్తంగా భారీ వర్షాలు కురుస్తాయని పేర్కొంది. 18 రాష్ట్రాల్లో లోటు వర్షపాతం చాలా రాష్ట్రాలను వరదలు ముంచెత్తుతుండగా దేశంలోని 1/4 వంతు ఇప్పటికీ కరువు పరిస్థితులను ఎదుర్కొంటుంది. బీహార్తో పాటు అనేక ఈశాన్య రాష్ట్రాలు ఎక్కువగా ప్రభావితమయ్యాయి. ఆగస్టు 10 నాటికి 18 రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలు సాధారణ వర్షపాత పరిస్థితులను నివేదించాయి.